작은 일에도 최선을 다하라. 작은 일을 소홀히 하면 큰 일도 이루기 어렵다. 인내와 절제가 없다면 아무것도 이루지 못한다. 시세의 요체는 백성을 편안하게 하고 백성의 마음을 얻는 것이다. 정치는 백성을 위한 것이지 정치인 자신을 위한 것이 아니다. 현명한 군주는 신하를 잘 등용하고 신하는 군주를 잘 보필한다. 정치인은 항상 겸손해야 하며 자신의 잘못을 인정할 줄 알아야 한다. 군자는 분수를 지키며 살아가고 소인은 사치와 향락에 빠진다.